నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. బద్వేల్ గోపవరంలో ఈ నెల 19వ తారీఖు జరిగినటువంటి అఘాయిత్యంలో ప్రాణాలు కోల్పోయినటువంటి మన ఆడబిడ్డ గవర్నమెంట్ నుంచి వచ్చినటువంటి 5 లక్షల ఎక్స్గ్రేషియా ముఖ్యమా? ఎవడైతే అఘాయిత్యానికి పాల్పడినటువంటి ఆ మానవ మృగానికి శిక్ష అవసరమా? నేనైతే ఒక ఆడబిడ్డ తండ్రిగా అలాంటి మూర్ఖులకు, ఎదవలకు కఠినమైన శిక్ష పడాలా, బయటికి రాకూడదు. ఫోక్సో చట్టం కింద కేసు బుక్ చేసి లైఫ్ వేయాలా, వీలైతే ఇలాంటి వాళ్ళని ఎన్కౌంటర్ చేసి పక్కన వేయాలా. అంతే తప్ప డబ్బులతో ఏమొస్తుంది? పోయిన ప్రాణం బయటకు వస్తుంది, తిరిగి వస్తుందా? ఆ తల్లిదండ్రుల యొక్క ఆత్మఘోష ఇంక మీ విజ్ఞతకే వదిలేస్తున్నాం. డబ్బులు కాదు ముఖ్యం, న్యాయం. డబ్బులు ఇచ్చి చేతులు దులుపుకుంటే ఎంతవరకు కరెక్ట్ ఆలోచించాల్సిన